ఫ్రెండ్స్, రామాయణంలో రాముడు కూడా తన ప్రయాణంలో ముందుకెళ్ళలేని కొన్ని పరిస్థితులు వచ్చాయి. అసలు ఏం జరిగిందో ఏం చేయాలో అర్థం కాక బ్లాంక్ అయిపోయిన సందర్భాలు ఆయనకి ఎదురయ్యాయి. నిజంగా మాట్లాడుకోవాలంటే ఆయన ఏం చెయ్యలేక నిస్సహాయకుడుగా ఉన్న పరిస్థితులు ఉన్నాయి. రాముడు దేవుడు, ఆయన ఏమైనా చేయగలడు, నువ్వేంటి ఇలా చెప్తున్నావు అనుకోవద్దు. దేవుడిగా కాకుండా ఆయన మనిషిలా బ్రతికాడు కాబట్టే మనిషి అలాంటి పరిస్థితుల్లో ఎలా బిహేవ్ చేస్తాడో అలాగే బిహేవ్ చేశాడు. కరెక్ట్గా ఇలాంటి సిచ్యువేషన్లోనే 3 పక్షులు ఆయన దారిని, ఆయన వెళ్లాల్సిన గమ్యాన్ని, ఆయన చేయాల్సిన పనిని చాలా ఈజీ చేశాయి. గట్టిగా చెప్పుకోవాలంటే రామ కథని మలుపు తిప్పాయి. ఆ 3 పక్షులేంటో ఇప్పుడు చూద్దాం. 3 ఒక పక్షి గురించి మాత్రం బేసిక్ రామాయణం తెలిసిన వాళ్ళందరికీ తెలుస్తుంది, కానీ మిగతా 2 పక్షుల గురించి మాత్రం అంతగా తెలీదు. కానీ అవి కూడా రామాయణంలో కీలక పాత్ర పోషించాయి. మొదటగా అందరికీ తెలిసిన జటాయువు గురించి మాట్లాడుకుందాం. అరణ్యవాసంలో ఉన్న సీతారామ లక్ష్మణులకి ఒక అతిపెద్ద పక్షి, నిజానికి అది పక్షి ఆకారంలో లేదు, పర్వతాకారంలో ఉండే పక్షి. ఆ పక్షి ఎదురొచ్చి తన పేరు జటాయువని, తను దశరథ మహారాజు స్నేహితుడిని పరిచయం చేసుకుంటుంది. ఎలా దశరథ మహారాజు స్నేహితుడివి అని రాముడు అడగలేదు, జటాయువు చెప్పినట్టుగా వాల్మీకి రామాయణంలో లేదు. అయితే ఇతర రామాయణాలు, చిన్న చిన్న కథల్లో దశరథ మహారాజు జటాయువుల మధ్య స్నేహం గురించి చిన్న వివరణ ఉంది. ఒకప్పుడు దేవతలకి సంబరాసురుడికి జరిగిన యుద్ధంలో దేవతల తరపున దశరథ మహారాజు యుద్ధం చేశాడు. ఆ యుద్ధం ఆకాశంలో జరిగిందనమాట. ఒక సందర్భంలో దశరథ మహారాజు స్పృహ కోల్పోయి పడిపోతున్నప్పుడు ఎగురుకుంటూ వెళ్లి జటాయువు కాపాడాడు. అలా వాళ్ళిద్దరి మధ్య స్నేహం కుదిరిందని కొన్ని కథల్లో ఉన్నాయి. ఎనీవే, జటాయువు తన తండ్రి స్నేహితుడని తెలియంగానే రాముడు చాలా ఆదరించాడు, స్నేహం కూడా చేశాడు. ఆ సందర్భంలోనే రామలక్ష్మణులు ఇద్దరూ లేనప్పుడు సీతమ్మని కాపాడతానని జటాయువు ప్రమాణం చేశాడు. అసలు ఎవరి జటాయువు, అతని పుట్టుపూర్వత్రాలు ఏంటి అనేది నెక్స్ట్ పక్షి గురించి మాట్లాడుకునేటప్పుడు మాట్లాడుకుందాం. ఎందుకంటే ఈ 2 పక్షులకి ఒక రిలేషన్ ఉంది. ఆ తర్వాత కాలంలో రాముడు బంగారు జింక కోసం వెళ్తాడు. లక్ష్మణుడు సీతమ్మ అన్న మాటలకు బాధపడి రాముడిని వెతుక్కుంటూ వెళ్తాడు. ఆ తర్వాత సీతాపహరణం జరుగుతుంది. ఇదంతా రాక్షసమాయ అని తెలుసుకొని వెనక్కి తిరిగి వచ్చి చూసేటప్పటికి సీతమ్మ కనపడదు. సీతమ్మ కనపడకపోవడంతో రాముడు విలవెల్లాడిపోతాడు. కనిపించిన చెట్టు, పుట్ట, పశువులు అన్నిటినీ సీతమ్మ గురించి అడుగుతాడు. కొండలు, గుహలు, వనాలు అన్ని చోట్ల పదే వెతుకుతాడు. ఏకదాటిగా ఏడుస్తూనే ఉంటాడు. ఒకానొక సందర్భంలో ఆయన బాధ కట్టలు తెంచుకొని తన బాణం చేత ఈ సృష్టి మొత్తాన్ని నాశనం చేస్తానని ఆవేశంతో ముందుకెళ్తాడు. ఇదంతా సీతమ్మ కనిపించకపోవటం వల్ల, అసలు ఏం జరిగిందో అర్థం కాకపోవటం వల్ల. అసలు ఎక్కడికి వెళ్ళింది, ఎవరైనా తీసుకువెళ్ళిపోయారా, అసలే రాక్షసులు ఉన్న స్థలం ఎవరైనా చంపి తినేశారా, ఇలా ఎన్నో ఆలోచనలు, అనుమానాలతో తల్లడిల్లిపోతున్న రాముడికి ఒకచోట విరిగిపోయిన రథం మొక్కలు, చనిపోయిన ఒక సారథి, కొంతమంది పరిచారికలు, ధనస్సు, రథం పైన ఉండే గొడుగు, రక్తం మరకలు కనిపించాయి. అవి దాటుకొని ముందుకెళ్తే దూరంగా పడి ఉన్న జటాయువు నోటి నిండా రక్తంతో కనిపించాడు. శ్రీరాముడు సీతమ్మ కనిపించని బాధలో ఈ జటాయువే రాక్షసుడు మనం లేని సమయం చూసి సీతమ్మను తినేశాడని ఒక బాణం తీసి ఎక్కుపెడతాడు. అప్పుడు జటాయువు, రాక్షసుడు సీతమ్మను అపహరించాడు, ఆమెను కాపాడడానికి చేసిన పోరాటంలో అతను నన్ను చంపేశాడు, నువ్వు మళ్ళీ చంపొద్దు రామా అంటాడు. ఈ మాటలకి రాముడి మనస్సు కదిలిపోయింది. దగ్గరికి వెళ్ళి చూడగా రెక్కలు కాళ్ళు తెగి రాముడు వస్తే జరిగిన విషయాన్ని చెప్పి చనిపోవాలని గొంతులో ప్రాణాన్ని బిగబట్టుకొని ఉన్న జటాయువు కనిపించాడు. ఆ పరిస్థితుల్లో జటాయువును చూసి రాముడు ఎంతగానో బాధపడ్డాడు. ప్రాణాలు బిగబట్టి రావణుడు అనే రాక్షసుడు సీతమ్మను అపహరించాడని, అతన్ని ఆపడానికి చాలాసేపు పోరాడాడని, కానీ అతను చాలా బలవంతుడని, తన రెక్కలు కాళ్ళు నరికేశాడని చెప్పి చాలా కష్టంగా కాపాడుకున్న ప్రాణాన్ని రక్తంగా కక్కి రాముడు ఒడిలో కనిమోస్తాడు. ఆ తర్వాత రాముడు ఆయనకి తండ్రికి చేసినట్టుగా అంతిమ సంస్కారాలు చేస్తాడు. నిజానికి ఆ సందర్భంలో రాముడు బ్లాంక్ అయిపోయాడు. ఎవరు చేశారో, ఎందుకు చేశారో తెలియని పరిస్థితి. సీతమ్మ ఉందో లేదో, ఉంటే బ్రతికుందా లేదా అనే క్లారిటీ లేని సిచ్యువేషన్. అలాంటి సందర్భంలో జటాయువు ఆయనకి విషయం చెప్పి రాముడికి చెయ్యవలసిన పనిని చూపించాడు. కాబట్టే రాముడు రావణుడిని వెతకాలని డిసైడ్ అయ్యాడు. ఒకవేళ జటాయువే లేకపోతే ఎవరొచ్చారు, ఎవరు తీసుకెళ్లారు, ఏమైంది అనే విషయం రాముడికి తెలియడం కష్టం. ఇక 2వ పక్షి, సీతమ్మని వెతుకుతూ దక్షిణ దిక్కుకు వచ్చిన హనుమ, అంగద, జాంబవంతుడు ఇంకా చాలామంది వానరులు సముద్రం దాకా వచ్చారు. కానీ సీతమ్మ జాడ తెలియలేదు. పైగా సుగ్రీవుడు ఇచ్చిన టైం కూడా అయిపోయింది. సమయంలోగా రాకపోతే చంపేస్తానని చెప్పి మరీ పంపాడు సుగ్రీవుడు. లేట్ అయితే అయింది, కనీసం సీతమ్మ ఆచూకీ అయినా దొరకలేదు. ఇక సముద్రం ఒడ్డునున్న వానరులంతా నీరసపడ్డారు. సముద్రం దాటి వెళ్ళాలి, అంత సమయం లేదు. పోనీ వెళ్ళినా అక్కడ సీతమ్మ ఉందని నమ్మకం లేదు. ఇంకా అక్కడ ఎంత దూరం వెతకాలి అన్న క్లారిటీ కూడా లేదు. ఎలాగో వెళ్తే సుగ్రీవుడు చంపేస్తాడు. అక్కడి దాకా వెళ్ళి చావడం ఎందుకని ఈ సముద్రం ఒడ్డునే అందరం చచ్చిపోదాం అనుకుని పడుకున్నారు.
ఇలా అందరూ చావడానికి సిద్ధపడి మెల్లగా రాముడి గురించి, ఆయన అరణ్యవాసం గురించి, ఎవరో రాక్షసుడు సీతమ్మని అపహరించడం గురించి, ఆ సందర్భంలో జటాయువు అనే పక్షి పోరాటం గురించి మాట్లాడుకుంటున్నారు. ఎప్పుడైతే జటాయువు గురించి మాట్లాడుకుంటున్నారో అప్పుడే అక్కడ ఒక పెద్ద స్వరం వినిపించింది. ఎవరు నా తమ్ముడు జటాయువు గురించి మాట్లాడుతుంది అని. దీంతో అందరూ ఉలిక్కిపడి చూస్తే అక్కడ ఒక పెద్ద పక్షి. అది ఎంత పెద్ద పక్షి అంటే అక్కడున్న వానరులందరినీ చిప్స్ తిన్నట్టు తినగలదు, అంత పెద్ద పక్షి. ఆ పక్షిని చూసి అప్పటిదాకా చచ్చిపోదాం అనుకున్న వానరులంతా పక్షి తినేస్తుందేమో అని భయపడ్డారు. ఆ భయంలోనే ఎవరు నువ్వు అని అడిగారు. తన పేరు సంపాతి అని, మీరు మాట్లాడుకుంటున్న జటాయువు తన తమ్ముడని చెప్పాడు. అలాగే వాళ్ళిద్దరు కథ చెప్పడం మొదలుపెట్టాడు. సంపాతి, జటాయువు సూర్యభగవానుడి సారథైన అరుణుడి కొడుకులు. వాళ్ళిద్దరూ ఒకసారి సరదాగా ఎవరెక్కువ ఎత్తు ఎగరగలరు అని పోటీ పెట్టుకున్నారు. అలా ఇద్దరు పోటీగా పైకి ఎగరడం మొదలుపెట్టారు. ఆ పోటీలో ఇద్దరు చాలా పైకి ఎగిరారు. ఎంత పైకి ఎగిరారంటే సూర్యమండలం దగ్గరగా ఎగిరారు. సూర్యమండలం దగ్గర దాకా వెళ్ళేటప్పటికి సూర్యుడి వేడి జటాయువు మీద పడడం చూసి సంపాతి తన రెక్కలతో జటాయువుని కవర్ చేశాడు. దాంతో ఆ వేడికి సంపాతి 2 రెక్కలు కాలిపోయి కింద పడ్డాడు. అప్పటి నుండి అక్కడే ఉండి దగ్గరకు వచ్చిన ప్రాణుల్ని తింటూ బ్రతుకుతున్నా అని చెప్పాడు. సంపాతి తన కథ చెప్పగానే వానరులంతా జటాయువు గురించి చెప్పారు. తన తమ్ముడి మరణ వార్త విని బాధపడ్డాడు. అప్పుడే వానరులకు ఒక ఐడియా వచ్చింది. సంపాతి ఎగరకుండా ఇక్కడే ఉంటాడు కాబట్టి ఎవరైనా రాక్షసులు ఇలా సీతమ్మను తీసుకువెళ్తే తెలిసే అవకాశం ఉంటుందని సంపాతిని అడిగారు. కొన్ని రోజుల క్రితం ఆకాశ మార్గంలో రథం వెళ్లడం చూశానని సంపాతి చెప్తాడు. అలాగే తనకున్న అద్భుతమైన దృష్టితో సముద్రం అవతల ఉన్న రావణ లంకలోకి చూసి సీతమ్మ అక్కడే ఏడుస్తూ ఉందని చెప్తాడు. ఈ ఒక్క మాట అక్కడున్న వానరులందరిలో 1000 ఏనుగుల బలాన్ని నింపింది. ఒక్కసారిగా అందరికీ ఉత్సాహం వచ్చింది. అంతేకాదు, ఆ విషయం చెప్పిన వెంటనే సంపాతికి పోయిన రెక్కలు తిరిగి వచ్చాయి. వెంటనే అక్కడి నుంచి ఎగురుకుంటూ వెళ్ళిపోతాడు. రామకార్యంలో చిన్నపాటి సహాయం చేసినా ఎంత ఫలితం వస్తుందో అని చెప్పడానికి సంపాతే ఎగ్జాంపుల్. అని సంపాతి ఈ విషయం చెప్పబట్టే తర్వాత హనుమంతుడు సముద్రం దాటి వెళ్ళి సీతమ్మ జాడ కనుక్కొని రాముడి దగ్గరికి వచ్చి అటు సీతమ్మకి ఇటు రామయ్యకి మనశ్శాంతిని కలగజేస్తాడు. ఒకవేళ సంపాతే లేకపోతే సీతమ్మ జాడ తెలుసుకోవటం ఎలా జరిగేదో ఆలోచించడం కూడా కష్టమే. ఫైనల్గా 3వ పక్షి. ఇప్పుడు చెప్పుకున్న 2 పక్షులకి ఇప్పుడు చెప్పుకోబోయే పక్షికి ఒక రిలేషన్ ఉంది. ఎవరికైనా ఆ రిలేషన్ ఏంటో తెలిస్తే కింద కమెంట్ చేయండి. ఇంద్రజిత్తు మాయా యుద్ధం చేస్తున్నాడు. మేఘాల చాటు నుండి రామ లక్ష్మణులపై బాణాలు వేస్తున్నాడు. లక్ష్మణుడు ఒక టైంలో బ్రహ్మాస్త్రం ప్రయోగించబోతే రాముడు భయపడి కనిపించకుండా యుద్ధం చేసే వాళ్ళపై బ్రహ్మాస్త్రం ప్రయోగించకూడదు అని అడ్డుకుంటాడు. కానీ ఇంద్రజిత్తు మాత్రం రామలక్ష్మణులపై భయంకరమైన నాగాస్త్రాన్ని ప్రయోగిస్తాడు. దాంతో రామలక్ష్మణులు ఇద్దరూ పాములతో బంధింపబడి స్పృహ కోల్పోతారు. సుగ్రీవుడు, హనుమ లాంటి వాళ్ళంతా వాళ్ళ చుట్టూ చేరి రక్షిస్తూ ఉంటారు. కానీ అప్పటికే నాగాస్త్రం వల్ల రామలక్ష్మణుల శరీరాల్లోకి విషప్రయోగం జరిగి వాళ్ళిద్దరి శరీరాలు మెల్లగా చల్లబడిపోతాయి. ఒంట్లో ఉన్న శక్తి అంతా క్షీణించిపోయి రక్తం గడ్డలు కట్టుకుపోయి మరణం తప్ప ఇంకో దారి లేనట్టుగా బంధింపబడి ఉంటారు. ఆఖరికి యుద్ధం ముగిసిన తర్వాత కూడా వాళ్ళు లేవరు. దానికి విరుగుడు ఎవ్వరికీ తెలీదు. అదే సమయంలో ఒక్కసారిగా పెను తుఫాన్ వచ్చినట్టుగా పెద్ద పెద్ద ఈదురుగాళ్ళు, అక్కడే ఉన్న సముద్రం అల్లకల్లోలం అయిపోతూ ఉంటుంది. ఆకాశంలో ఏదో పెద్ద మెరుపు, ఎవరో రెక్కలు ఆడిస్తున్నట్టుగా పెద్ద పెద్దగా శబ్దాలు. వానర సైన్యం అంతా ఆ గాలులకి చెల్లా చెదురైపోతాయి. బంగారు రెక్కలు కలిగిన ఒక పెద్ద పక్షి ఆకాశం నుండి వచ్చి రామలక్ష్మణుల్ని ఆ నాగబంధం నుండి విడిపించి మళ్ళీ బ్రతికిస్తుంది. ఆ పక్షి ఎవరో కాదు, గరుత్మంతుడు. రాముడు ఆయన కృతజ్ఞత చెప్పి ఎవరు మీరు అని అడిగితే గరుత్మంతుడు నీ స్నేహితుడని, ఇప్పుడు ఇంతకు మించి ఎక్కువ అడగొద్దని చెప్తాడు. ఆ తర్వాత లక్ష్మణుడు ఇంద్రజిత్తుని చంపడం, రాముడు కుంభకర్ణుణ్ణి రావణుణ్ణి చంపడం జరిగాయి. అప్పుడు కనుక గరుత్మంతుడు రాకపోయి ఉంటే ఎలాంటి పరిస్థితి వచ్చేదో మనం ఆలోచన కూడా చేయలేం. అని నేను చెప్పింది నిజమే కదా. 3 పక్షులు రైట్ టైంలో ఎంట్రీ ఇచ్చి రామకథకి మంచి ముగింపునిచ్చాయి. అండ్ ఫ్రెండ్స్, జటాయువు, సంపాతికి, గరుత్మంతుడికి ఉన్న రిలేషన్ ఏంటో మీకు తెలిస్తే కింద కమెంట్ చేయడం మర్చిపోకండి. ఈ వీడియో మీకు నచ్చిందని అనుకుంటున్నాను. నచ్చితే ఒక లైక్ చేయండి. ఇన్ఫో బాగుందనుకుంటే మీ ఫ్రెండ్స్తో షేర్ చేసుకోండి. అండ్ గోల్డెన్ ఫ్యాక్ట్స్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మీరు అస్సలు డిసప్పాయింట్ అవ్వరు.